บ่คาดคิดว่าแม่ปิยพรเมืองยโส สิออกมาโพสต์ฮอดหล้าน้อยอุ๋งอิ๋งแบบนี้ โพสต์แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล ในเวลาบ่าย 3 โมงกว่าๆ พี่น้องเข้ามาพบมาพ้อกัน สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ในช่วงนี้หล้าน้อยอุ๋งอิ๋งกำลังถ่ายทำหนังในเรื่องที่มีชื่อว่าหอบฝัน เป็นเรื่องเกี่ยวกับชีวิตหล้าน้อยอุ๋งอิ๋ง หันมาเว้าฮอดจอดถึงเรื่องของแม่ปิยพรเมืองยโส ก็เป็นศิลปินที่คร่ำหวอดอยู่ในวงการหมอร้องหมอลำมาโดน จนมีโอกาสได้มาอยู่กับวงสาวน้อยเพชรบ้านแพง มีโอกาสได้พบปะหล้าน้อยอุ๋งอิ๋ง ถือว่าเป็นบุคคลแรกๆ ก็ว่าได้ที่ได้ถ่ายทำ ได้สอบถามเรื่องราวของหล้าน้อยอุ๋งอิ๋ง ต่อจากช่องหลักช่องใหญ่ พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็คงสิจำได้เนาะ ณ ตอนนั้นจะมีช่องเข็มกมลชัย แม่ปิยพรนี่ละ ที่ได้สัมภาษณ์ ที่ให้สอบถามหล้าน้อยอุ๋งอิ๋ง ตอนที่เข้ามาโดมมื้อแรกๆ พี่น้องลองย้อนไปเบิ่งคลิปครับ เก่าๆ หันมาเว้าฮอดจอดถึงครับ ล่าสุดแม่ปิยพรได้ออกมาเปิดเผยเรื่องราวถึงหล้าน้อยอุ๋งอิ๋งแบบนี้ครับ สตอรี่ชีวิตอีหล้าน้อยอุ๋งอิ๋ง แค่ข้อยได้ฟังเล็กๆ น้อยๆ ความเป็นไปเป็นมา กว่าสิมาเป็นอุ๋งอิ๋งเพชรบ้านแพง เป็นซุปตาร์จนซุมื้อนี้ จนน้ำตาซึม เห็นภาพเด็กน้อยคนหนึ่ง ต่อสู้คัก ตามหาฝัน จนถึงฝั่งฝัน มันบ่แม่นเรื่องง่ายๆ ดีใจที่แม่ปิได้เป็นส่วนหนึ่งในหนังเรื่องหอบฝันของอีหล้า ฝากพี่น้องติดตามให้กำลังใจหลายๆ เด้อจ้า นั่นคือความในใจของแม่ปิยพร ได้โพสต์ออกมาเมื่อบ่กี่ชั่วโมงที่ผ่านมาครับพี่น้อง หลายหลายคน บ่แม่นเมื่อบ่กี่ชั่วโมงละ ข้ามวันแล้วล่ะ ข้ามมื้อมาแล้วเนาะ หลังจากที่แม่ปินี่เป็นส่วนหนึ่งครับ ได้รับบทส่วนหนึ่งในหนังเรื่องหอบฝัน สิเป็นจั่งใดนั้น รอติดตามครับ พี่น้องก็คงสิได้เห็นเนาะ การแต่งเนื้อแต่งตัวในหนัง การเมคอัพ เสื้อผ้าหน้าผม เป็นจั่งใด ลองคาดเดากันเบิ่งครับ แม่ปิจะเป็นไผผู้ใดนั้น ยังบ่ทันมีไผฮู้ครับ ฮู้แต่ว่าในเรื่องนี้ คาดเดาเอาครับ น่าสิเป็นผู้ฮ้ายแน่นอนละ คาดเดาได้ครับ จากความคาดเดาเนาะ เอาคอยติดตามเบิ่งครับ ถือว่าเป็นผู้ที่คอยเบิ่งคอยแยง แล้วก็คอยฝึกสอนหล้าน้อยอุ๋งอิ๋งอีกผู้หนึ่งนะครับ แม่ปิยพรถึงแม้ว่าจะดูห่างๆ แต่เพิ่นก็เบิ่ง เพิ่นก็แยง มีอิหยังก็มาปรึกษา บ่ว่าจะเรื่องการร้องการลำ มีโอกาสหล้าน้อยอุ๋งอิ๋งก็ยังได้มาสอบถามกับแม่ปิยพร ก็ถือว่าเป็นแม่ครูอีกผู้หนึ่งที่คร่ำหวอดอยู่ในวงการหมอร้องหมอลำมาโดน เมื่อมาพบกับหล้าน้อยอุ๋งอิ๋ง ได้ฟังสตอรี่ ได้ฟังเรื่องราวหล้าน้อยอุ๋งอิ๋ง เชื่อได้เลยครับ หลายคนน้ำตาซึม มันบ่แม่นเรื่องง่ายๆ ครับ เด็กน้อยคนหนึ่ง ที่ ที่แล่นตามหาฝันกว่าจะมาถึงฝั่งฝัน ต้องพบพ้ออิหยังแหน่ เรื่องราวชีวิตในครอบครัว เป็นมาเป็นไปจั่งใด ในเรื่องราวของหนังนี่ เชื่อได้เลยว่าสิเปิดเผยในมุมมองนั้น เพราะที่ผ่านมาเฮาบ่ทันฮู้เบื้องลึกเบื้องหลัง ฮู้เพียงแค่คร่าวๆ แม่นบ่ครับ แม่น้อยพ่อเอกก็บ่ได้เปิดเผยเบื้องลึกเบื้องหลัง ความเป็นอยู่ของครอบครัวหลายเกินไป ในหนังเรื่องนี้ก็สิเปิดเผย เว้าง่ายๆ ครับ เบิดเปลือก ปอกเปลือกให้เห็นเลยว่า กว่าจะมาเป็นหล้าน้อยอุ๋งอิ๋งต้องผ่านความยากลำบากจั่งใดแหน่ ที่แน่ๆ ครับ เตรียมผ้าเช็ดน้ำตาไว้เลย สำหรับแม่ปิยพร เมืองยโส เพิ่นก็ฝากต้อน ฝากฝังเรื่องราวของหนังหอบฝัน เพราะเพิ่นได้ออกมาเป็นส่วนหนึ่งครับ ได้เข้ามาเป็นส่วนหนึ่งของภาพยนตร์หนังเรื่องหอบฝัน ไผสิคิดไผสิฝันครับ ว่ามื้อหนึ่งสิได้มาเป็นดารา แสดงหนัง ยืนอยู่แต่บนเวทีหมอลำ หล้าน้อยอุ๋งอิ๋งถือว่าเป็นผู้หนึ่งครับ ที่ได้ดึงเอาเหล่าศิลปิน ในแวดวงของสาวน้อยเพชรบ้านแพง หันมาเป็นดารา เป็นส่วนประกอบที่สำคัญเลยล่ะ ถ้าบ่มีหล้าน้อยอุ๋งอิ๋ง เฮาก็สิบ่ได้เห็นเด้ครับ ศิลปินรุ่นใหม่ๆ นี่ ที่ได้เข้ากล้องไปเป็นดารา ถือว่าหล้าน้อยอุ๋งอิ๋งนี่มาเติมความสำเร็จ มาเติมความสุขให้กับมิตรหมอแคน แฟนหมอลำ ได้เบิ่งได้แยง อย่างแม่ปิยพร เมืองยโสนี่ เฮาก็สิได้เห็นมาแต่ก่อนหน้านี้แล้ว บทบาทการแสดงของเพิ่น เฮาก็สิได้เห็นเป็นแม่พญาเนาะ ไผสิคิดว่าสิมาเป็นดารา เข้าฉาก ไอ้หนังใหญ่กับเขา นั่นคือส่วนหนึ่งครับ ที่สิออกมาเปิดเผย หรือว่ามีส่วนร่วมในการเปิดเผยเรื่องราวของหล้าน้อยอุ๋งอิ๋ง ติดตามตอนต่อไปครับ คาดว่าบ่เกินเดือนมกราครับ ถ่ายทำเป็นที่เสร็จสรรพเรียบร้อย มื้อนี้ก็เอาอกเอาใจซ่อยเนาะ จักสิว่าเลิก 5-6 ทุ่มคือเก่าบ่ เพราะการใช้เวลาถ่ายทำก็ต้องใช้เวลา เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม